า ยังกับเดือนสิงหาคมนี่ มาไล่ผ่อนี่มีอยู่ห้าปุ๊ดตวยกั๋น ปุ๊ดตี้ 3 ปุ๊ดตี้ 10 ก็คือวันนี้ แล้วก็ปุ๊ดตี้ 17 ปุ๊ดตี้ 24 แล้วก็ปุ๊ดตี้ 31 ปุ๊ดตี้ 17 นี่ก็เถิงแม้จะได้ตารางจัดรายก๋านนี่ก็คงจะบ่ไหว เพราะว่าเดินทางไปลำปาง ปิ๊กมาก็คงค่ำมืด ปิ๊กมาก็คงจะเหน็ดเหนื่อย ก็จั๊บปอดี ญาติโยมก็จะได้ฟังรายก๋านครูบาอาจ๋ารย์ตี้หลากหลาย คืนนี้อาตมาภาพก็มาเข้ารายก๋านเกริ่นนำประมาณ 30 นาที 2 ทุ่มเกิ่ง ญาติโยมก็ฟังพระเดชพระคุณท่านเจ้าคุณพระสุวรรณเมธี เจ้าอาวาสวัดพระธาตุศรีจอมตองวรวิหาร เจ้าคณะอำเภอจอมตอง ท่านก็จะได้มาจัดรายก๋าน หื้อญาติโยมได้ยินได้ฟังกั๋นเป๋นประจ๋ำ ทุกวันปุ๊ดตี้ 2 ของเดือน อันนี้ก็แจ้งญาติโยมตังหลาย ถ้าปุ๊ดแรกของเดือนนี่ อาตมาก็มาเข้ารายก๋าน ถ้าติดภาระธุระก็เชื่อมสัญญาณตี้ลำปางออกแตน คืนใดวันใดตัดกับงานขาวดำ ก็จ๋ำเป๋นตี้จะเอาสัญญาณตี้ลำปางมาออกหื้อญาติโยมได้ฟัง ถ้าบ่มีหยังเปลี่ยนแปลงก็มาเข้ารายก๋าน อู้จ๋ากับปี้น้องศรัทธาญาติโยม ช่วงเวลาตี้มีอยู่นี้ ขอนำเสนอสาระธรรมะ หื้อกับญาติโยมตังหลายได้ฟังกั๋น ในจีวิตของเฮากู้คน ตี้สาละวนอยู่ในสังสารวัฏ ต่างก็เกยเกิดในทุกภพทุกภูมิมาแล้ว ตึงจีวิตในระดับสูง ระดับก๋าง แล้วก็ระดับล่าง ระดับลุ่ม บ่ว่าจะเป๋นเจ้าฟ้ามหากษัตริย์ วณิพก ยาจก พเนจร ตุ๊กตะ คนรวยคนตุ๊กข์อย่างใด ก็ล้วนแต่เวียนวนอยู่ในสังสารวัฏนี้ทุกคน เพราะจีวิตของเฮานั้น มีก๋านขึ้นลงไปต๋ามอำนาจแห่งบุญแห่งกรรม ตี้เฮาทำ ตี้ก่อหื้อเกิด ถ้าเฮาทำบุญ ถ้าเฮามีบุญ ก็จะได้ฮับผลตี้ดี ไปสู่สุคติภูมิ จีวิตก็จะประสบแต่สิ่งตี้ดี ถ้าทำบาปอกุศล ก็จะต้องเสวยวิบากกรรมในอบายภูมิ บ่ว่าใผก็ต๋าม จะหลีกหนีกฎแห่งกรรมนี้ไปบ่ได้ ท่านผู้ฟังตังหลาย ฉะนั้นเฮาจะต้องฮู้คุณค่าของก๋านสร้างบุญสร้างบารมี เพิ่มพูนความบริบูรณ์หื้อกับตั๋วเก่า ต้องหมั่นประพฤติปฏิบัติบ่หื้อได้ขาด ญาติโยมต้านผู้ฟังตังหลาย ก๋านตี้เฮาตังหลายใจ๊จีวิตอยู่บนโลกนี้ ก็มีความจ๋ำเป๋นอยู่ ตี้เฮาจะต้องใจ๊ปัจจัยสี่ในก๋านดำเนินจีวิต แต่ก๋านตี้จะได้สิ่งเหล่านี้มานี่ เฮาจะต้องแสวงหาเซาะหาด้วยความยากลำบาก เปื้อได้มาซึ่งทรัพย์เอาไว้จับจ่ายใจ๊สอย ซื้อสิ่งนั้นสิ่งนี้มาเลี้ยงจีวิต ทรัพย์ตังหลายตี้เฮาใจ๊จ่ายนี่ เป๋นเพียงทางผ่านของก๋านสร้างบารมี เป๋นสิ่งอำนวยความสะดวกในโลกนี้ เป๋นความจริงตี้คนทั่วไปยังบ่ล่ำจะฮู้ ความบ่ฮู้นั้นก็บ่ใจ้ความผิดนะ เพียงแต่ว่าความฮู้ยังบ่สมบูรณ์เต้าอั้น ก็ขอหื้อญาติโยม ทุกท่านทุกคนได้พิจารณาหื้อดี พิจารณาหื้อลึกซึ้งยิ่งไปกว่านั้น คือกึ๊ดอย่างนักบุญ นักบารมี นักศีล นักบุญตี้เปิ้นกึ๊ดกั๋น เปิ้นกึ๊ดจาใด เปิ้นกึ๊ดว่านอกจากทรัพย์ตี้เฮาเซาะแสวงหามาได้ แบ่งเอามาไว้เลี้ยงชีพ เยียะอย่างใดเฮาจะเอาทรัพย์นั้นมา เอามาหื้อเกิดประโยชน์ต่อโลกตี้เฮาอาศัยอยู่เนี่ย บ่เต้าแต่นั้นก็จะเป๋นเสบียง เอาไว้ใจ๊สร้างบุญสร้างบารมีในภพจาติต่อไป อันว่าทรัพย์ต่างๆ ในความคิดของนักศีลนักบุญ เหมือนอย่างโพธิสัตว์เจ้า หรืออริยะเจ้าตังหลายในอดีต เปิ้นถือว่าสิ่งเหล่านั้น เป๋นเพียงอุปกรณ์อำนวยความสะดวก ตี้เอาไว้สร้างบุญสร้างบารมีเพิ่มพูนไว้กับตั๋วเก่า ผู้มีปัญญาจะฮู้จักใจ๊ทรัพย์หื้อเกิดประโยชน์เถิงตนเองแล้วก็ผู้อื่น ส่วนคนตี้ทำตรงกั๋นข้าม ก็ถือว่ายังเป๋นผู้ประมาทอยู่ เป๋นผู้ตี้ผ่อก๋านใก้ บ่ได้ผ่อก๋านไก๋ ผ่อเอามอกก้าจาตินี้เต้าอั้น บ่ได้ผ่อเถิงภพหน้าจาติหน้า แถมอย่างนึ่งคือทรัพย์เมื่อเฮามีแล้ว บุญบ่เถิง ก็จะได้ใจ๊ทรัพย์นั้นก็บางทีก็ยาก ในกรณีบางทีบางท่านอาจจะสงสัยว่า เป๋นไปได้จาใด เป๋นไปได้ แล้วก็เป๋นมาแล้ว ตั๋วอย่างตี้จะเล่าหื้อฟัง เกยเกิดขึ้นมาแล้ว เป๋นผลกรรมในจาติปางก่อนตี้บีบคั้นบุคคลนี้ ในสมัยพุทธกาลตี้เมืองสาวัตถี มีเศรษฐีคนนึ่งจื้อว่าอาคันตุกะ เป๋นเศรษฐีตี้มั่งมี มีทรัพย์สมบัตินัก แต่ก็บ่ยอมใจ๊ทรัพย์ บ่ยอมตี้เอาทรัพย์นั้นมาออกมาสงเคราะห์ผู้อื่น เมื่อมีคนนำโภชนะอาหารตี้ประณีตมาหื้อ เศรษฐีคนนี้ก็บ่ยอมกิ๋น แล้วก็จะกิ๋นก้าข้าวเปียนกับน้ำผักดอง หรือเมื่อมีคนเอาผ้าอย่างดีมาหื้อเศรษฐีนุ่งห่ม เศรษฐีก็ปฏิเสธ ใจ๊สอยแต่เสื้อผ้าเนื้อหยาบ ตี้คนอื่นเปิ้นใส่แล้วฮู้สึกว่าบ่สบายตั๋ว แต่ต้านเศรษฐีใส่แล้วฮู้สึกว่าสบาย มีความสุข เมื่อมีคนเอาของเอาหยังมาหื้อ เป๋นเพชรนิลจินดา เป๋นทองตี้สวยงาม ต้านเศรษฐีก็บ่เอาใจ๊ เมื่อเปิ้นเอาฉัตรกั้นฉัตรทองมาหื้อ ก็บ่ยอมเอามากั้นมาใจ๊ ใจ๊ก้าใบไม้แตนตลอดชีวิตของต้านเศรษฐี บ่เกยทำบุญแม้แต่ครั้งเดียว เมื่อบ่เกยทำบุญ บ่เกยสร้างบุญสร้างกุศล จิตใจ๋ก็นึกเถิงคุณงามความดีบ่ออก เพราะว่าข้อมูลบ่ได้ถูกบันทึกลงไป เมื่อเศรษฐีคนนี้ต๋าย ไปเกิดในนรกตี้จื้อว่าโลลุวะมหานรก สมัยนั้นทรัพย์สมบัติตี้บ่มีลูกมาฮับมรดกนี่นะ ก็ต้องตกเป๋นของหลวง หลังจากตี้เศรษฐีต๋ายไปแล้ว พญาเจ้าเมืองก็สั่งหื้อคนไปขนเอาสมบัติของเศรษฐีเข้าเอามาไว้ตี้วังหลวง ใจ๊เวลาขนเถิง 7 วันก่อนนะ โต้ จะนักมอกใดบ่ฮู้ หลังจากตี้พญาเจ้าเมืองเปิ้นได้เสวยพระกระยาหารเจ๊าแล้ว พระองค์ก็ได้เสด็จไป เปื้อจะเข้าเฝ้าพุทธเจ้า พุทธองค์ทรงทักทายบอกว่า หลายวันมานี่ พระองค์เสด็จไปตี้ไหน บ่หันเสด็จมาทำหน้าตี้พุทธอุปัฏฐาก พญาเจ้าเมืองก็ตอบพระพุทธเจ้าว่า ต้องดูแลก๋านขนเอาทรัพย์ของสมบัติของเศรษฐีจื้อว่าอาคันตุกะเนี่ย ต้องควบคุมดูแล ใจ๊เวลาขนหลายวันพระเจ้าข้า แล้วก็เป๋นเรื่องแปลก แม้เศรษฐีมีทรัพย์มากมายขนาดนั้น ก็บ่ยอมใจ๊ทรัพย์เลย ทั้งๆ ตี้ตั๋วเองเป๋นเจ้าของอยู่แต๊ๆ แล้วก็บ่มีลูกสืบสกุล เมื่อก่อนเขาได้สร้างเหตุอะหยังไว้หา พระพุทธเจ้าข้า นี่ ก็ถามพระพุทธเจ้า พญาเจ้าเมืองถาม เขาได้สร้างเหตุอะหยังไว้ เถิงได้มีความมั่งคั่ง เถิงได้ร่ำรวยอยู่ในระดับเป๋นเศรษฐี แล้วก็เพราะเหตุใดมีทรัพย์แล้วตั๋วเองบ่ยอมใจ๊จ่าย พระพุทธเจ้าฟังแล้วพระองค์ก็ตรัสว่า ขอถวายพระพรมหาบพิตร เศรษฐีคนนี้ทำเหตุหื้อได้ทรัพย์อย่างนึ่ง แล้วภาวะตี้ได้ทรัพย์มาแล้วบ่ใจ๊สอยอย่างนึ่ง เมื่อพญาเจ้าเมืองอาราธนาหื้อพระองค์ได้ทรงแสดงธรรม พระองค์ก็นำเรื่องราวอดีตปางหลังได้มาเล่าดังต่อไปนี้ ในอดีตกาล มีเศรษฐีจาวเมืองปาราณสีคนนึ่งเป๋นผู้มีศรัทธา บ่หุมทำบุญ บ่หุมหื้อตาน วัดบ่เข้า เหล้าบ่ขาด บาตรบ่ใส่ พายบ่ละ เอาหัวตุ๊หัวพระเป๋นปฏิทิน นี่เหรอ บ่เต้าแต่นั้นก็ยังมีความตระหนี่ถี่เหนียว บ่เกยทำบุญหื้อตาน วันนึ่งเขาเดินทางเข้าไปในวัง เปื้อจะไปเข้าเฝ้าพระราชา ก็ไปหันใส่พระปัจเจกพุทธเจ้าก่ำลังบิณฑบาต เศรษฐีคนนี้ก็มีจิตอ่อนโยนเลื่อมใสในอิริยาบถของพระปัจเจกพุทธเจ้า ก็เตียวเข้าไปถามว่า พระคุณเจ้า ได้ภัตตาหารแล้วกา พระปัจเจกพุทธเจ้าก็บอกว่า ยังบ่ได้ฮับเลย ยังบ่ได้อาหารเตื้อเลยโยม เศรษฐีคนนี้ก็บอกหื้อผู้ติดต๋าม เจ้าจงปาพระคุณเจ้านี่ไปบ้านเฮา นิมนต์หื้อต้านไปนั่งตี้ดีตี้งาม แล้วก็ถวายภัตตาหารตี้เกียมไว้ เอาอาหารตี้สำรับเอาไว้หื้อข้ากิ๋นนั้นนะ แล้วก็เอาไปถวายพระปุ้นเจ้านี่เน่อ บ่าวผู้ฮับใจ๊ตี้ติดต๋ามเศรษฐีก็นำพระปัจเจกพุทธเจ้าไปตี้บ้าน ภรรยาของเศรษฐีก็จัดแจ๋งอาหารตี้ประณีตมีรสเลิศ น้อมถวายด้วยความเคารพ เอาใส่จ๋นเต๋มบาตร หลังจากพระปัจเจกพุทธเจ้าฮับบาตรแล้วก็อนุโมทนา จากนั้นก็เดินออกจากบ้านเศรษฐี ประจวบเหมาะกับเศรษฐีปิ๊กมาพอดี สวนทางกั๋น พระปัจเจกพุทธเจ้าออกจากบ้านไป เศรษฐีก็เข้าบ้านมา สวนทางกั๋น เศรษฐีก็หันใส่พระปัจเจกพุทธเจ้า บิณฑบาตเดินมา เศรษฐีก็เดินเข้าไปใก้ๆ ยกมือไหว้ แล้วก็ถามว่า พระคุณเจ้า ได้ฮับภัตตาหารแล้วกา พระปัจเจกพุทธเจ้าก็ตอบว่า โอ้ แม่ออกอุบาสิกา ภรรยาของท่านเนี่ย ได้จัดแจ๋งภัตตาหารเอาใส่บาตรเรียบร้อยแล้ว เศรษฐีได้ฟังอย่างอั้นก็ไปยื้อส่องผ่อในบาตรของพระ ปะโธ่ ไปหันใส่อาหารอย่างดี มีรสเลิศ แตนตี้เศรษฐีคนนี้จะดีใจ๋ ตี้ภรรยาจัดแจ๋งอาหาร อย่างดีใส่ในบาตร ปรากฏว่าเศรษฐีคนนี้ฮู้สึกเสียดาย เสียดายของตาน บ่อาจจะทำใจ๋หื้อเลื่อมใส กึ๊ดว่าเสียดายของหมู่นี้ ถ้าเฮาเอาหื้อคนใจ๊ หื้อข้าทาสกรรมกร ยังจะได้ใจ๊แฮงงาน นับว่าเฮาผิดพลาดแล้ววันนี้ เฮ้อ โดยปกติก๋านตี้จะได้บุญนักๆ เนี่ย ญาติโยมก็ต้องมีเจตนาสามอย่าง ก่อนหื้อดีใจ๋ ขณะตี้หื้อเลื่อมใส หลังจากตี้หื้อไปแล้วก็บ่ต้องไปเสียดายของตาน ต้องมีจิตใจ๋เบิกบาน ถ้าว่าเป๋นอย่างอี้ อันเนี้ยได้บุญเต๋มเปี่ยม แต่เศรษฐีคนนี้มันเป๋นอย่างอั้น ใจ๋บ่เกิดความเลื่อมใสไปบ่ปอ ก็มากิ๋นแหนงเสียดายเมื่อลูน พระสัมมาสัมพุทธเจ้า พุทธองค์ก็สรุปว่ามหาบพิตร ตี้อาคันตุกะเศรษฐีมีทรัพย์มากมาย โดยผลบุญตี้เขาได้ถวายอาหารบิณฑบาตแด่พระปัจเจกพุทธเจ้า แต่บ่สามารถใจ๊สอยได้ เพราะว่ากิ๋นแหนงตี้ได้ตาน ตระหนี่มาเมื่อลูน บ่สามารถฮักษาใจ๋หื้อผ่องใสในสุดท้าย ทำหื้อบ่ยินดีในก๋านจ่าย ในก๋านใจ๊ พญาเจ้าเมืองฟังแล้วก็คลายความสงสัย ตี้ขำอกขำใจ๋มา แล้วก็ถามพุทธเจ้าแถมกำถามนึ่ง บอกว่า แล้วเป๋นจาใด เศรษฐีเถิงบ่มีลูกพระเจ้าข้า รวยแต๊รวยว่าลูกบ่มี พุทธเจ้าก็ตรัสตอบว่า ด้วยผลกรรมของเศรษฐี ตี้บ่มีลูกนี่เพราะว่าจาตินึ่ง โพธิสัตว์เจ้าเกิดในตระกูลมหาเศรษฐี แล้วก็มีน้องบ่าวอยู่คนนึ่ง โพธิสัตว์เจ้าหันอุปนิสัยของน้องบ่าวเป๋นคนตี้บ่ชอบสร้างบุญสร้างกุศล ก็เลยใจ๊ทรัพย์ของตั๋วเองแป๋งโรงทาน ตั้งโรงทาน ตั้งใจ๋จะยกหื้อน้องบ่าวดูแล ต่อมาเปิ้นก็มีลูกบ่าวแถมคน เมื่อหันภัยในก๋านครองเรือนก็สละสมบัติยกหื้อน้องบ่าว แล้วก็ออกไปบวช ตกมาลูนน้องบ่าวก็มีลูกแหมคนนึ่ง ก็มีศักดิ์เป๋นหลาน ก็เลยเกิดความกึ๊ดบ่ดีขึ้นมา ความกึ๊ดบ่ดีนี่ก็แวบขึ้นมาว่า หากลูกบ่าวของอ้ายเฮายังมีอยู่เนี่ย ทรัพย์สมบัติก็คงจะถูกแบ่งออกเป๋นส่วนเป๋นส่วน กึ๊ดจะฆ่าหลานตั๋วเก่า หากตี้ใดมีผลประโยชน์ ไปบ่ปอบ่มีคุณธรรม ย่อมเกิดความวุ่นวายแน่นอน อา ผู้เป๋นอาแต๊ๆ นี่ ได้จุหลานไปตี้ต้าน้ำ ยับหลานทวงน้ำ เมื่อแม่บ่หันลูก ค้นเซาะหายังใดก็บ่ปะ ไห้ไห้หุยหุย โพธิสัตว์เจ้าฮู้ข่าวก็ออกจากป่ามา ซักถามน้องบ่าวว่า ลูกของเฮาไปไหนเหีย น้องบ่าวก็บอกว่าต๋ายแล้ว แล้วสาเหตุตี้ต๋ายนั้นเป๋นอย่างใด ระหว่างตี้ถามก็สังเกตกิริยาอาก๋านของน้องบ่าวไปตวย โพธิสัตว์เจ้าก็ตำหนิน้องบ่าว ว่าเอาหลานตั๋วเก่าไปฆ่าต๋าย โพธิสัตว์เจ้าหื้อโอวาทน้องหื้อสำนึกผิด ปิ๊กมาดูแลโรงทาน เมื่อพระองค์ตรัสจบ พระองค์ก็สรุปว่าด้วยกรรมตี้ฆ่าลูกโพธิสัตว์ ก็ทำหื้อเศรษฐีบ่มีลูก พญาเจ้าเมืองฟังแล้วก็เกิดความสลดใจ๋นะ ญาติโยมได้ฟังแล้วเนี่ย เฮาจะหันว่า เฮาต้านตังหลายทุกคน มีผลกรรมแต่ปางหลังเหมือนกั๋นตังนั้น สิ่งตี้เฮาทำไปมันบ่ได้สูญหายไปไหน เพียงแต่ว่ารอจังหวะ รอเวลา ผลตี้จะออกมา ก็จะเป๋นวิบาก จะดีบ่ดีกา จะส่งผลจ๊ากา ส่งผลเวยกา ก๋านสร้างแต่ความดีหื้อเกิดขึ้นทุกวัน เป๋นสิ่งตี้จ๋ำเป๋นสำหรับเฮาตังหลายทุกคน โดยเฉพาะก๋านได้อยู่ในจาตินี้ ปฏิบัติเปื้อจาติหน้า อย่างเฮาตังหลายทำวันนี้ ก็เปื้อวิถีชีวิตตี้ดีในวันพูก ถ้าวันนี้เฮาทำบ่ดี วันพูกเฮาก็จะต้องตุ๊กอกตุ๊กใจ๋ ก๋านตี้เฮาเกิดมาจาตินี้ เถิงจะเกิดมาบ่สมบูรณ์เหมือนคนอื่น บ่เพียบพร้อม แต่เฮาเกิดมามันบ่เสียเวลา คุ้มค่ากับก๋านได้เกิดมา คือเฮาได้หมั่นสร้างบุญสร้างกุศล ตานศีลภาวนา แล้วสิ่งดีๆ ตังหลายก็จะบังเกิดขึ้นมาในจีวิตของเฮานี้ เนาะ ญาติโยม อ้าว ปอสมควรแก่เวลา เวลานี้ก็โวยเนาะ บ่าเดี่ยวนี้ 2 ทุ่มกับ 28 นาที โอ้ กั๋นเดี่ยวรอสัญญาณวัดพระธาตุศรีจอมตอง สัญญาณเปิ้นจะมีในเวลา 20 นาฬิกา 30 นาที เวลา 2 ทุ่มเกิ่ง อาตมาภาพก็หันว่าปอสมควรในรายก๋านตี้รับผิดชอบ เมื่อคืนนี้บ่ล้ำได้มาปะกั๋นเนาะ พยายามตี้จะจัดสรรเวลา ได้มาปะป้อแม่ศรัทธาญาติโยมเหียน้อย อย่างน้อยคืนไหนก็สักเกิ่งชั่วโมง เกิ่งชั่วโมงอย่างอี้นะ คืนไหนเกิ่งชั่วโมงเนาะ ได้มาปะมาปบญาติโยมต้านตังหลาย ก็ต๋อนนี้สัญญาณพระธาตุศรีจอมตองพร้อมแล้ว พระเดชพระคุณต้านเจ้าคุณสุวรรณ